คือการลงหนองตึกแหของหนองนาเกลือของบ้านดวนน้อย หมู่ 4 ตำบลเมืองแคน อำเภอราศีสไลยจ้ะ เป็นการลงแหทอดปลา เป็นปลา ไอ้หนองน้ำธรรมชาติ มีหลายปลา สิเริ่มเปิดในเวลา 9 โมงของมื้อนี้ รู้สึกว่าเซียนแหมื้อนี้หลายแฮง ก็ได้บ่ได้ก็โปรดติดตาม ก็คือสิได้อยู่ดอก ปลาคือว่าหลายอยู่ นี่คือการทอดแหของบ้านดวนน้อย เอ้ย โชคคือหมานอยู่ดอก ครับ นี่คือกิจกรรมการทอดแหบัตรการกุศลของบ้านดวนน้อย ตำบลเมืองแคน อำเภอราศีสไลย จังหวัดศรีสะเกษ ซึ่งจัดขึ้นในสถานที่คือหนองน้ำนาเกลือของบ้านดวนน้อย ที่มีการทอดแหจับปลากันทุกปี ในปีนี้รู้สึกว่าเซียนแหทั้งใกล้ทั้งไกลมาร่วมซอยกันตึก หวังว่าคงสิได้สู่ผู้สู่คนได้เมือกิน ก็ขอให้โชคให้หมานสู่ผู้สู่คนเด้อ มื้อนี้ครับ ขอบคุณทุกคนเลย